ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាជូនដល់ឧបាសកញឹមយ៉នបង្កើតជាកម្មវិធីបុណ្យ100ថ្ងៃនេះឡើងដោយឧបាសិកាបុយកំយែងដែលត្រូវជាភរិយានៃសពហើយប្ររព្ធនៅគេហដ្ឋានរបស់ឧបាសិកាបុយកំយែងដែលស្ថិតនៅភូមិតព្រះឃុំព្រែកតសរស្រុកពោរៀងខេត្តព្រៃវែងខ្ញុំប្រកាសករណីអាត្មាភាពបានមកចូលរួមក្នុងកម្មវិធីបុណ្យជាមួយញោមញាតក្នុងទួលនេតិភិរិយជាធម្មកថាលើកឡើងនៅព្រះធម៌ទេសនាមកថ្លាថ្លែងសម្ដែងចែកជូនជាទីសម្ដាប់ប៉ុន្តែក្រែងលោកការលើកឡើងថ្លាថ្លែងសម្ដែងទៅជូនជាមានការលើសលួសតោះខុសឆ្គងឆ្គងរំលងមិនតំណងដោយបទមិនប្រកាសដោយអក្សរចេញជាអ្នកភាសាបាលីសេចក្តីអធិប្បាយត្រង់កន្លែងណាមួយនៅខ្វះនៅចន្លោះនៅខុសឆ្គងឆ្គងក៏សូមប្រតិទឹកចិត្តអាណិតអាសូរសណ្ដោសប្រោសមេត្តារបស់លោកយាយរបស់លោកតាអាចារ្យគណៈកម្មការខន្តីបណិយអភ័យអត់ទោសដល់ចំណេះចេះចាំតិចតួចស្ដួចស្ដើងប៉ើងរ៉ាងប៉ៃរ៉ៃវាសានៅខ្ចីវ័យនៅក្មេងសំឡេងមិនទាន់ល្អធោះចេះចាំក៏វាមិនទាន់ល្អិតឯចិត្តក៏វាមិនចង់ឲ្យលៀងឃ្លៀងឃ្លាតចាក់ប្រពុតថាដីកាចេះត្រង់ណានឹងថ្លានឹងថ្លែងនឹងសម្ដែងត្រង់នោះជួនត្រូវចិត្តញោមប្រុសតោះខុសញោមស្រីជួនត្រូវខាងយាយខុសខាងតាជួនប្រកបខាងអាចារ្យខុសខាងដូនជីប្រកបខាងនារីខ្លាចខុសយុវជនប្រកបខាងអ្នកនិពន្ធខ្លាចខុសខាងអ្នកកសែតហេតុដូច្នោះក៏ចេះតែខ្លាចចេះតែខ្លែងចេះតែរ៉ាឯងចេះតែខ្លាចសូមញោមញាតនឹងបណិយអភ័យអត់ទោសនមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈនមោតស្សភគ្គវតោអរហតោសម្មាសម្ពុទ្ធស្សៈសូមនមស្សការចំពោះគុណប្រពុតគុណប្រធរគុណប្រសង់ដោយសេចក្តីគោរពដ៏សង្ខេបបែបខ្លីប៉ុណ្ណេះឥតោបរង្ធមមតេសនំទេសេសាមិដតីពិបត្តិនមស្ការនេះទៅនឹងត្រូវលើកយកនៅព្រះធម៌ទេសនាមកថ្លាថ្លែងសម្ដែងចែកជូនជាទីសន្តានព្រះធម៌របស់ព្រះអង្គមាន 84,000 ព្រះធម្មខណ្ឌលើកត្រង់ណាមកសម្ដែងក៏ធម៌ដែរប៉ុន្តែខ្លាចទៅលើកខុសពីកម្មវិធីបុណ្យយាយក៏ឆ្ងល់កថាយាយលោកនេះគេធ្វើបន100ថ្ងៃមិនក៏មកទេសពីបនកថាហើយតានោះកថាយីអីចុះលោកនេះគេធ្វើបន100ថ្ងៃមិនក៏មកទេសពីបនបច្ចុះសីមាបើអញ្ចឹងកុំឲ្យខុសពីប្រធានបទបន100ថ្ងៃយើងសំដែងទៅតាមលំនាំរឿងរ៉ាវនៃបន100ថ្ងៃខេតអីបានជាមានបន100ថ្ងៃនៅក្នុងសង្គមខ្មែរហើយការធ្វើបន100ថ្ងៃនឹងវាមានប្រភពប្រវត្តិមកពីណាធ្វើទៅវាបានប្រយោជន៍យ៉ាងម៉េចខ្លះថាបុណ100ថ្ងៃនេះគឺជាបុណ្យតេកេណានុបទានបានជាគេហៅថា100ថ្ងៃពីព្រោះរាប់ពីថ្ងៃបុគ្គលណាស្លាប់មកទល់ថ្ងៃនេះវា100ហើយមិនហៅថា100ថ្ងៃមកពីគេរាប់ទៅឃើញគ្រប់100ស្លាប់ដបងគេធ្វើបុណ្យជាបណកិច្ចដោយកិច្ចបូជារៀបចំទុកដាក់សពតាមវិធី4ប្រភេទប្រដាក់ទឹកចោលប្រដាក់ចោលក្នុងព្រៃអាចយកទៅកប់ក្នុងដីនឹងបូជាដល់ព្រះអគីគេរៀបចំមសាគេហៅថាបុណ្យជាបណកិច្ចគេនាំគ្នាធ្វើតេខេណានុបទានអនុគ្រោះដល់អ្នកស្លាប់ដោយទានអ្នកបយៈវច្ចៈសមាណតតាអត្តចរិយាបរិច្ចាគទ្រព្យយើងផងពោលពាក្យផ្អែមល្ហែមផងមកជួយកិច្ចការងារផងជួយកិច្ចការងារដើម្បីជាប្រយោជន៍មិនប្រកាន់ខ្លួនផងនោះឈ្មោះហៅថាសង្ឃៈហៅថាមរណៈសង្គ្រោះសង្គ្រោះដល់អ្នកស្លាប់សង្គ្រោះដល់ក្រុមគ្រួសារដែលមានមនុស្សស្លាប់តផត់កឡងមកបាន7ថ្ងៃនាំគ្នាធ្វើបន7ថ្ងៃម្សាទៀតខ្លាចក្រែងមនុស្សនឹងស្លាប់ទៅនៅអារម្មណ៍ជាប់ចំពាក់ជាមួយបងជាមួយប្អូនជាមួយកូនចៅផៅសន្តានព្រៀងលៀនផ្ទះសំបានកលែងឋានវាមានតំណាក់ជំរកជ្រកកោនដីធ្លីស្រែចំការស្លាប់ទៅហើយនៅអាឡោះអាឡៃមិនទាន់ដាច់ចិត្តអញ្ចឹងក្រែងលោកគាត់ជាប់ចំពាក់កូនចៅច
จอบจะแปะแต่สมใบจอบจะแปะตรอบสมบัติเพื่อกอดก้าจือกำนาปัดดอกหาซ่อนเอาไว้มวยในเลือใดในได้ให้ในจอบจะแปะกำนาปัดดอกหาซ่อนนั้นอายุกาบอกเกจรันแต่ผมเปิดไงดอกทั้งไงตีผมเปิดเกนังสลับเตี้ยปัดต่อกำนาการต่อตึมกเตี้ยบ้านเกนอมครีดเพื่อบอลในต้อนทั้งไงตีผมเปิดนอมมาซาคลายไกลโลมาเออบองโอนยังสลับเตือนตอนบานยนโยกกำนาการอินาในการประดอหซ้อนกิทเวผมเปิลไงนึงมาซาเตอร์ประกอบหนึ่งตัวบ้านขนมไงตีผมเปิลรำลองปีน้องมามาระยะสลับกับเมียนกรรมวิธีบอนมารอยทั้งไงให้อาเม็ดบานจีเมียนกรรมวิธีบอนมารอยทั้งไงติดศาสตราจารย์คลาปทาอวันนึงประหารจะเกิดจำลองเจนปิจันโปรเจนเกเมียนมารอยทั้งไงเนี่ยสาวเชียวคลาเทธาอัตเต้มันแมนจะลองจังปิจันเต้คือจันก็เมียนบอนมารอยทั้งไงขมายก็เมียนบอนมารอยทั้งไงได้โปรปฏิเตงปีนั้นตัวอติปลปตศาสนาโดยคณีบาจังกิตเวบอนมารอยทั้งไงโดยคณีปันมารอยทั้งไงขมายนั้นมารอยทั้งไงจันไปขอคณีขอตรองทาจันกิมแม่ตามขบวนห้องซุยเบิดเวตะลางลุยบานกิตเวกิรอบเมื่อจอมไงนะเวตะเลียบโจชับชับบานกิตเวไอ้ขมายยืงอัดเมียนเรื่องไงห้องซุยไงนาที่เอาแต่ไปจอมครุบมารอยไงนาไงน้องไอ้ไอ้บุษันจีกิเรื่องมาไปเกจอบละวลชวนกาตื้อเนี่ยภูมิเนี่ยสกจอบละวลบนกาไอ้ได้ชวนกาโกนใจก็อัดตรงนี้จังตะทอยมาไงบะเลื่อมมาไงปีจังดังใบเตรียมเตี้ยยองไงละวลอัดเมียนเรื่องห้องซุยเถอะโอ้ยตั้งขมายตั้งจันเม็ดบานเมียนบนมารอยไงถ้าบานเฉียมียนบนมารอยทั้งไงนั้งเมาปีวิมียนขนมสตราเรื่องร้ายในมนุษย์สลับโยมจะนำมือไปสลับหน้าหน้าสลับปรุบบาปคลั่งเตือนรุ่งแปลเคลียมรองตกขนมรุ่งแพลดให้หน้าหน้าเมียนบนคลั่งเตือนการขนมทานสัวเคลียมหน้าหน้าเมียนบนละมอมละมอมก็มาจ่อมาเกาจีมนุษย์แพลดรีแอเนี่ยมาแบบเทียดได้บนพองบาปพองปะหะปะหะคณีใจมันตอนดักทอใบจอบคลุนทอบุญจอบสักทอมวยกัดพัดเงาซอลทอปีใบจอบคลุนอันนั้นจังตกคางอันนาตาวิมันเตียนตอดมันทัดเทมันใจกาวอันนั้นใบจอบเดินหนึ่งคลุนมันอุยงต่างอ๋อไอทอบุญจอบสักคือใดตัดเพลิงชอลบกาณายโยตัดดวิเตอร์จะใดตัดเพลิงชอลวิ่งทอมวยกัดพัดคือสิกใดสลับสิกใดสลับกัดปัดตื่นแต่เตออดเมียนไอเนาซอลปีสอดบนมุ้ยบาบมุ้ยกระปงประตีนประตงคณีเบิกบาบทงนเชียงวิตีนตะการกลายบาบตันเบิกบนทงนเชียงวิตีนตะการกลายบนตือกลายบาบโดยตือนรู้แปลจังเตอร์สัตว์เดรัจฉานมนุษย์ได้เมียนแหลกขณะมันครุบครอนจังเตอร์ให้การกลายบนโดยตะการจิตเตวดาการปะอันปรุงการจิตมนุษย์จังเตอร์ปันไตเนื้อเปรตมนุษย์บนก็ทั่วบาบก็ทั่วปะหะปะหะคณีใจมันตัดอันนั้นเตือนน่ะบนกับเพื่อบาปกับเพื่อปะหะปะหะคณีใจมันดักมนุษย์นั่งเตะตะกันสำนักยมเรียกแต่ตอนยมเรียกกิสัวจนลอยสัวทะเยี่ยมาปีหน้าลอยแพร่มาปิดตะเปรียบานเพื่อบนหายนึกบานเพื่อสาวทั่วเตียนไอ้คลาเต้อดพองถ้าจำชนามกรอยจำลางแปรงจำโจลกันสลมเกอเวียมตอนดอลชนามกรอยพร้อมก็สลัดมาตื้อเบอร์จังปิดดักมือตั้งบาปจานะช่วยบานที่ตะขังเนาะได้ครั้งน้อหอยยมแบบบ้าโยกว่าตะดันได้ครั้งน้อไอ้ตาในมอปีนาได้แต่เปรียไอ้บานกันเซลบานทเวบอลในเต้อดพองถ้าจำชนามกรอยโกนกิทเวบอลจำรานไปจนนาวิอารมณ์ตอนดอลชนามกรอยพองสลับมอเต้ปีนัดมือเต้ยาบาปชราหน้าจุยบานเต้หอยมแบบบ้าเลยโยตะดันได้น้อหอยยัยในมอปีนาได้เปรียชมุกไอ้บานทเวบอลทเวเตียนในอดปรองทเวได้ตอนดอลไงทเวพองสลับมอเต้อาไปจังไปดัดมือบาปชานมาครั้งนี้ไอ้ตาลงมาปีนาทิศทำมาปิดตะเปรียบานทัวบอลทัวเซลที่บานบานมาดองทั้งไงที่บอลเตะขยงกันเซลบานมากระนับยุบยุบแตกแตกไปหย่อนลิงบานเซลปีใบม้ากรอดใบจึงอ่อนซะรุ่นย่อยตลอดมาการจีมันดูหุ่นเนื้อเปได้ยุ่มมารีซูนอมรกบอลกุศลดอลยืงหายใบเตยจียืงรกมันเคยฉลอยมันบานเปนุยุ่มมารีจุยรอนักนะหยงจุยรอนักยืงรอนักโดยตามันเนี่ยนั่งกอดทลอดทเวบอลได้ปั่นกอดสลับตื้อกอดทลอดกำนาดอยซามเปือบาบฉานกอดตึกการขนมกำนาดกลายยมเรียกหนึ่งยมเรียกสู่รอบอลรอบาบไอ้มันเคยซะยมเรียกก็ช่วยรอนักเคยท่าลูกตาลูกตาทลอดทเวบอลตาทั้งไงปั่นแน่ใครปั่นแน่ชนะปั่นแน่
ลูกตาทลอบถือบอลห้าวอยู่ตื้อพอลบอลนั่งมาเอาขยมเตี๋ยพองนอกกรอนแต่ปนังปรับจังเตรย์อเออแมนขยมบานถือแมนเตรย์อแต่ปนังจังพอดปีกลายหนึ่งมาเป็นเมาบ้านมาคาจิตเตมดาวินเตอร์ยมริแตงชูรนักจังได้บ้านยังถือบอลรองไงอาจารย์นอมคเนสโซเยเตวตาโซยังกันอิมินีไอ้นั่งนะอันนั่งให้สะจูนบอลดาวเตวดาปะอันปะปรุงได้เตวดาปะอันปะปรุงปะยงปะแยกจะแต่เราก็บ้าช่วยจ้ำที่กระสันสะใส่เนี่ยคลาทลอบถือบอลบอลนั่งเวตามรมหลักตอลออกประมาโดยมาได้ยระบบสบันกุมารสบันกุมารลูกเตปโบชิซามันเองหายไปได้ยงผับบ้าจับมาได้ตื้อสู้จิมไล่มันได้ถ้าได้บานถือบอลไอซ้อมันได้บานถือบอลซ้อจับโยตุบอกขนองได้ในรู้สับแต่กะเล็กเคยพลึงนั่งไปแช่ปอโดจิปอลูกก็นึกเคยถ้าอันบานลูกโกนมวยตะบัวได้ก็ใส่ถ้าลูกโกนเออช่วยโยมพ่องกรอนแต่ปนนะสับแต่พลึงในรู้นั่งไปอัดแช่เช่นแต่จิปกาชุบมวยพ่องโยมตรอจวบยมปะปาจับเชิงเตียนปีนั่งตะบอกอารังได้มารอยอยู่สับแต่เมียนกาชุกนั่งพอตรอจวบติดบอกตัวอามาปอนโยกเมียนกาชุกตรอจวบติดยมแบบบ้าจับโอ้จึงยมมาเอายมเรศสู้มาดองติดยมเรศทะลุยีกาลยังสู้หลุยีทำเมียนได้เพื่อปอนติดหลุยีทำมันได้เพื่อซอกจะให้ตาไว้บ้านจีโยตัวบอกสับแต่เมียนกาชุกตรอโดยฉันนักยีนึกว่าปราบท่าในเปย์แต่บอกขยมแต่ขนมเพลิงขยมกะเลยเคยเพลิงนั่งปอดโดจีปอลบขยมก็สมาสมัยนักเคินขยมเมียนโลกมาอ้องคือโกนมวยตะบัวขยมก็ใส่ทาลูกโกนเออช่วยโยมพ้องกรอนตะปันนังก็สลับตะเมียนประกาศชุกนุพอตรอนจังตือบ้านยมปะบาลยมริธาเออจานนะอาในซองโกนสางพนุบัวขนมกับปุตตะศาสนาอาช่วยดอลเมตตาใบดาบานตัวใบจุ่มหายบาปเติร์ทเลนรู้บาปซาซาละมอมละมอมจังอาช่วยบ้านจังลูกยีอาในซองนี้ช่วยลูกยีมันเอาทเลนรู้บ้านอาตะลับตะวินบานให้ปันไตตลอดตัวเว้นคอมทัวบอลคอมทัวซาลทัวเตียนพองนักกมอยปะบาตลอดมากระไลนั้นจะเลือกตีปีหอยมาบาลเลยจูนกวาดตลอดตัวเว้นบ้านยมปะบาลจูนกวาดเมาไปโจลขนมรูปกวาดกระปงตะเนอสมรานสปินยันนั้นกวาดพลึกตะบาดเนาะกระจับโยตะเนาะไปโจลพลึกเนี่ยดังครุ่นล้างโยลชบานะตะดอลวัดสมอยลูกโกนสักมากวาดทัวบอลบุ๋มบัวมาซาติดบอลบัวหยาดปีเข่าตะมังแต่ละไงบัวหยาดปีเข่านั้นขมอยอย่าปกกาจีแปรตันได้บ้านจำนายหาบริโภคพร้อมก็เกี่ยวตื่นที่บ้านบริโภครวยจักตกทำไงนั่งได้ยัยนั่งไงกับบ้านทัวบอลทัวเตียนอนาคตตั้งแต่การทานซัวชูบขณีจมวยพระใดในทานซัวนั่งแต่ในเลือกลางถ่าจวนก้าวบอลไปตามรุมหลักจังได้ตามมาเนี่ยเตี้ยก่อนปมบัวก่อนหายก่อนอดเมนจะปอละอ๋อเลี้ยงักสบเชื่อโดยกิจใจจังนะถ้าบ้านทัวจะปอไอ้โลก่อนดาวตะลุกนิมนต์ตะลือตะพลัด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 พลิกพับพลิกพับอยู่เกลียหนูให้กอดจะนำท่าเอาตะลุกนานิมนต์ลือพลัดพลัดนั้นลูกโกนกอดนะดาวเปรย์กอดเพิ่มเปิดบาบดตีเซิงปีนังเตี๊ยกอดสลับเต้เละเต้ขนมรุ่นนั้นเกสูนนอมไอโยมันดังชลอยปราบเกยโยตะบอกขนมดาวนรุ่นเต้สลับเต้เป็นลือเพลิงใช้นั่งลอนพลัดพลัดก็นักเคยท่าอ่ะพลัดพลัดนั้นลูกโกนนั่นเนี่ยอันบานบัวโกนมาดองได้กรอนตะปนังจังรุ่ยปีนรุ่นนังมวยมาเตียนมาอย่างเมื่อคันได้บอลไปตามชื่อรุมหลักจังได้ตาฮะเมียนเนี่ยคลาดเตี้ยโดยอันนางโลกังสนัยตีแบบบอลได้นู้นนะทะเลาะด่าชิงฮันโลกบานมาดองดาราเต้ก็เลยเคยเพลิงนรุ่ยไปแช่ปอโดยจีปอโลกโลกนั้นอันบานด่าชิงฮันมาดองได้ตานักเคยอยากบอลมาเพลินนั้นก็อาจะรุ่ยครวนบานได้ในเรื่องราวในขนมสลบยมรีในเปดเกสูนอมปนังเฮายังชลอยมันรู้ติดยมมาริกนังสูสมนัวมวยโดยคณีเยยนะก็สูนจังตานะก็สูนจังได้มาสมนัวนั้นสำคัญอะสมนัวจังเก่าบ่เยยนะชลอยรู้บานมากาจิมนุติปดาวิ้งปนับบ่เยยนะตานะชลอยมันรู้เตะนังนงอายอันงี้บานเมาเลยโอ้ยอัตมานั้นดังจมลอยบ่เยยนะจังดังอัตมาปราบแต่บ่เยยนะมันจังดังเตะอัตมาตกชลอยตะครูนายเด็กเห็นลูกพลอดคลุนเต้ยมเรียกสู้อาธนาดังจำเล้ารุ่ยคลุนตลอดมือเวงไอ้ยายจังดังได้ไอ้ใบจังดังเรียนต่างอ้อคนนี้ก็เลยยืนพลอดเต้กลายนั่งยมเรียกสู้สู้เอายมเรียกสนับตะมังยมเรียกสู้ท่าลูกยีการเดินชีมนุษย์ได้เคยเตะประตูได้หรืออัดยังฉลอยเพล็ดทักขึ้นอย่าเตะประตูไอ้เตะประตูเมียนประมาณฉลอยปรับยมเรียกทำเมียนพรำเตะประตูปองเจนบัวเมียนบัวนั่นปนเตะประตูมนุษย์ยังเมียนพรำปรามนังใส่คละตีมวยโกนเขมงโต้โกนงาเติบนังกาดนะ
ตีปีมนุษย์จ้าตีใบมนุษย์ชื่อตีบุญมนุษย์สลับตีพรำเนี่ยตู้แต่พรำนั่นไงไอ้ชายรวยปนังจะยังรวยใช่ไอ้ยายท้ายก็สู้มาแล้วได้ก่อนแต่อยู่จำโซดยอร์มองนักยมฤกษ์สู้โซดอยมฤกษ์สลับถ้าเบียมันสู้เลยใบยังมันปิจารณาทอรนักเวอร์ขึ้นตอนปิจารณาทอทำไมกาดนั่งก้นขมังโตนั่งตำนางถ้าเชี่ยตึงเกตึงยืงกาดจังปิดตะบงดอลละกาดมาหายไปตายแต่จ้าเอ้ยดอลละพอดไปจ้าหายไปชื่อเอ้ยดอลละพอดไปชื่อสลับน่ะกิดมันพอดตำนางนั่งยืงตาตามพลอยนั่งโดยขณีขอนันเนี่ยมนเตมมนยืงเตตามเขาจังได้ไอ้เจ้าเนี่ยตัวกาดมาปีไอเนี่ยตัวยมนาดังท่านเนี่ยตัวกาดมาปีไอเนี่ยตัวยืงท่ามาปีขอฉบับมันยังไงฉบับรถทอมมันนุ่มปนเนตเตอร์ฉบับรถถังปเวนีกับเรียปนเนตเตอร์ฉบับปรุงมาตอนปนเนตเตอร์รวบโดยรวบปอนเมตราสตะคอมปันไตในเย่ดอยคล้ายดักเซลพรัมพรัมเมตรานั่งเทเนี่ยตัวมอตะปิดดักเซลพรัมกันเซลพรัมมอจวบกับมอดักอัดโจลกุกรู้จียังมอตะปิดดักเซลพรัมได้ยงบุกันเซลพรัมมอตะจวบกับมอดักอัดโจลตัวรู้จีอัดโจลกุกบานประมาณรอบโดยรอบปอนเมตรานั่งเวลาประชุมแต่ขนมสารพรำนั่งไงบ่าจังกันสารพรำเอาติดชัวปัดโจลกุกเก้จังเนี่ยตู้เมาไปดักสารพรำไอ้ชลอยตอนละเจยุลจังพิจารณาจังปานชลอยรู้ดอลชลอยรู้เกี่ยวเจนพอดปีนั้นมาจับกำนาการจีติดหายเนื้อเป็ดได้ยืงชลอยมันรู้เต้นหัวยมแบบบ้านหนึ่งคมครูนยืงตกในกลายหนึ่งเกี่ยคมอายุงรองตกเวทนีโดยยิงลือลูกเตสนาธาหายมันเมียนเปลนาสมระสระสรานเตรองตกรอโฮดเมียนเปลนาชบซอรองตกตัวใบกอนจากเพื่อบอลเพื่อเตียนเตยก็กอดมันบานดังได้ประจวบประวลรองตกก็ปันตายกี่คมตกดอลไงน่ะคมตกดอลทั้งไงตีมารอยดอลครุบมารอยทั้งไงเมียนจะมาปิดใส่เกมุ้ยยมมาบาทันแน่เนี่ยเนี่ยไอ้โจรมากันสำนักยมฤทธิ์นี่รอบตั้งปีไหนสลับเมาคือครบมาร้อยทั้งไงให้ทั้งไงนี่คือจิตทั้งไงครบตีมาร้อยในการสลับประบอนายง่ายจังขนมฉบับสักนี่เอาไหนจังเตอร์บานมาทั้งไงอ๋อยมประบาลครบมาร้อยทั้งไงระบอกอดให้ยมประบาลนอนกอดเตอร์สลับมนุษย์ใช่กลายโลเมียนบองโอนโกนใจนาคิดฟื้นบนมาเอาไอ้กอดเอาไอ้กอดตัวยกพอดบนนั้นตะการจีมนุษย์ติดตาใช่ปันแต่บึกขมิ้นบองโอนโกนใจนาทุบบอลหน่อยกอดเต้นอนกอดตลบมาวิ่งรองตกลุมบ้านในตีนี้ต่อติดจังยมแบบบ้าเกปทูปท้อยกินนอมเจนมอบขนมทั้งไงกรุบมารอยนั่งกินนอมเจนบิสรกนรกดำใบหมาจูบโกนจูบใจบองโอนนาทุบบอลน้อยนั่งบานตะตัวมาการจีมนุษย์มาการจิตเตปดาบ้าสันจิตขมิ้นโกนใจนาทุบบอลเอาเต้ยมแบบบ้านนั่งนอมตลบยอดตัววิ่งรองตกปตอติดมันดังทั้งไงนารวยคลุนอาศัยหายนั่งหายบ้านจะยืนศึกษาเรื่องราวนั่งดังนอนขณีทุบบนไอ้ตัวน่ะทั้งไงตีมารอยนั่งไกลโลกอดสลับเตอร์เหมือนตอนบ้านติดการจีมนุษย์เหมือนตอนบ้านติดการจิตเตวดาเกณฑ์ไอ้คมครูนกอดตกน้องสำนักยมฤกษ์กอดนั่งบ้านตัวก็ซอลพอลบอนนั่งรู้จักตกน้องทั้งไงตีมารอยหายนั่งบ้านยืนทุบบนน้องทั้งไงตีมารอยไอ้ตัวน่ะทั้งไงตีมารอยนั่งนี่เรื่องราวมารอยทั้งไงให้ยมเงียบสลับบ้านได้อ่ะนั่งไงประวัติมารอยทั้งไงคือเวียนเรื่องราวจังทวีบอลในตอนทั้งไงตีมารอยไอ้บัสันจะทั้งไงตีมารอยบ้านเก็บเปลนมาไอ้จังหัวยืนคอมจะทวีบอลตกมนตังไปทั้งไงตีปมเปลเลยสุธาบานในอัดอปมาทันเนี่ยสระนั่งอาจ้าลางเติมปิงทั้งไงตีปมเปลมาดองให้ทั้งไงตีมารอยนั่งลางเติมมาดองเตี้ยอัธมาดำใบตัวดำมาทั้งไงตีปมเปลนั่งดำปีสำรับตะมองอันนี้หกสำรับทั้งไงตีปมเปลหอยดอลตาไอ้มาทั้งไงตีมารอยเตี้ยหกอันนี้แล้วหกไปหาวีตะมองแต่เธอจังบานไหนอ่ะเบื่อมันหนุ่มตอนดอลทั้งไงน้องฟังหกอันทั้งไงตีปมเปลจีโน่ดอลทั้งไงตีมารอยแต่อ้อยอ่ะยังเธอจังเมียนเนี่ยคลาสกินในยมทเวบอลกู้อ่ะบอลปมเปลทั้งไงพ้องมารอยทั้งไงพ้องเฮ้ยปั่นนะอายุกาลตึมดอลปมเปลทั้งไงเตี้ยทเวกู้มารอยทั้งไงพ้องเกจขนมขบวนไปตอนละครุบทั้งไงตีมาร้อยบ้านกี่ปะแรงตั้งไว้ยังเอาหอบตั้งไว้ทั้งไงตีผมเปิลตั้งใบตัวพี่เยอะตั้งไว้ทั้งไงตีผมเปิลน้องไอ้ดาราทั้งไงตีมาร้อยบ้านพี่เยอะตั้งบ้านไอ้หอบเต๋อจังตัวจีเมียนสอดอดเคลียนเต่าหยาลำบากยางน้ำบัดจามก็ได้ตั้งมาจานเต๋อกบรบกัดเต๋อจุนกลางใบยังเถื่อกบขนมทั้งไงตีผมเปิลหายกบกบจ่อปนนอนทั้งไงตีมาร้อยนั่งยางหอบมาจานมาเวกไอ้เต๋อเตี้ยเต๋อใครโลกอดตอนบ้านตัวกอดนั่งบ้านตัวขนมทั้งไงนั่งอันนั่งบนมาร้อยทั้งไงนี่ประพบประวัติบนมารอยทั้งไง
ตามแหละกันนะสตรามรอยทั้งไงนั่งจุ่มเนื้อเซ็งเซ็งรีไอพุทธศาสนาจอมตัวเองโจเตปะเดสันธิระบอสัตกาทัวบอนอตื่นตื่นนี่คือจิตเตียเขนานุปตินทัวเตียเขนานุปตินอตื่นตื่นจอยยีก็ทาเด็กคนเลยเด็กคนทาทั้งไงตีมรอยกี่เปลงเมาไปทัวบอนในตอนทั้งไงตีมรอยจอกยงกันนานนั่งเปลือกทั้งไงแต่ให้ปีใบทั้งไงให้เรือโยสายกันตัดคลาทางกาวติดกรุบมารอยนั่งโกนใจกินระบุละเลิกตะทอยคลาเตอร์บานอากาศสปรันทั้งไงคลาเตอร์มารอยปรันมารอยประมวยให้อันนั้นเอาไปจะได้ได้ก้นทำมันไอเตยังพระดำพญาตามเตวดาปรูหะจานอมคเนียโซดยังกันอีมินียีเตวตาเตวีกรทวานเวตยงนั่งพระดำพญาบุกอดมันตอนบานดังไอพระดำพญาไอจมวยเตวดาจำเอาเตวดาโยบนนั่งแต่เอากอดแต่ปรับแต่ดังไอกอดพองจังยังพญาตามเตวดาโอปมาโดยทั้งไงนั่งเมียนพิยเมาปีเปรชูเมาตะเปรอะยืงไปปัญญาเตยจิมกายืงเตยตัวใบเกให้อะไรเมื่อกี้มันตอนเมายืงตามใบไปช็อปพญาโกนตกตัวพิยของไปกอดเมาใส่กอดหอบเตยไอตอนเราไปพิยมาดอกโกนใจใส่หอบเตยบานดูแต่คณียังไงอย่างนั้นมันไปกอดมันตอนบานเมาตัวแล้วยืงพญาตกจิมวยเตยประดาสันไอตอนเราเตยประดาดังลื่นนอนอยู่เตยพระบานดูคณีปั่นแต่สำคัญแต่ขนาดนุปเตียนเตยประกอบดอยอ่องใบหยกตีมวยก่อนใจมาจ่าเตียนโจรประเกินตอนตีปีก่อนใจมาจ่าเตียนเนี่ยตื้อตีใบเนี่ยสลับมาตะตูลก้มเอารมลองไปโดนบอลก้มไปตะอวดทำเมียนตะบอลขยมทุ่มเชียงเกมมารอยตบปีรอยตบสำคัญบมพอดไปโดนบอลใบจมหนอยนั่นตะรมลองปนังหายอ๋อไออวดได้ตัวใบบอลปีใบรอยตบก็แบบบานบอลตะครูนเยอะเงี้ยสลับมันบานมาตะตูลเต้แต่ยังรมลองไปโดนบอลเนาะแบกดงบอนใบนั่งตีมวยหาท่าโปจินัยสามปฏิเดลพร้อมเดลบกุลกัวโบชีสังแคมิโซปตะเตตาบกุลกัวโบชีจูนเยจูนตาจูนนาจ้าสังแคมิโซปตะเตตาประเกินดอลประซองตีมวยประเกินประซองตีปีเตียจิการนั่งอุตุเซนเนี่ยยื่นเจตียุเตียจิการเนี่ยอุตุมันแม่นอาจารย์เนี่ยอุตุเต้ยังกดชิมัวไออาจารย์อ่านดับเบิ้ลโกนจังสตับตามชิมัวนั่งต้องเจออุตุแทนเต้อาจารย์อ่านปีไงก็ละก็วิอัตมินตึงเงินเลยได้ไปรบปะไลเกมแมนท่าจารยานั่งอุตุเซนเนี่ยนะกิธาเตียจิการนั่งไอ้ท่านยังอาจารย์ก่อนอาจารย์ครูดักนอมยื่นที่บ้านยื่นเนี่ยอุตุไอจุดนี้ตีไปเปตานังอานมูตินเนี่ยเนี่ยสลับนั่งมาตัวตู้ไอบนเนี่ยสลับนั่งมันดังบันยังประดามตามเตวดาเอาแต่ปราบเต้เตวดาปราบเต้กอดนั่งบันตัวตู้โดยคณีหายบัสันจีรมลองกะไลนั่งหยาบสมองหยาบเหม็นเต็มเมียนบอลคลาดรมลองอามัดหายถัดข้อหามัดหายถัดเต้ขมิ้งเกจันโยลธาเอ๊ดอลลับบอลขยมเตนิมนลูกครูนี่ลูกครูนุ๊กมาเอาเตสนาเอาใหญ่ตาสนับไอเจ้าครูไหนนั่งอัดสนับเตยังไม่เอาจะใหญ่ตาสนับยายตากอดทลอบบัวกอดทลอบเรียนกอดทลอบศักษาให้กอดทลอบสดับเตสนามองมากันเนาะกอดเจ๊ทออามาถึงทักก็ยายตาเนาะปันตะโคลนไอ้เนี่ยแน่อัดเจ๊สดับทออัดเจ๊ฟื้นบอลอัดได้ยลทอดอลแต่ยายตาสลับบัดเตยเถื่อไหมเจนมาอัดเจ๊ฟื้นบอลจนก้าจะเงงจะงานเวตาจะทั้งไงบอลโคลนไอ้สมาโตที่เจ้าเนี่ยคละโยเครื่องโซรามีระยะมาฮบขนมเปลบอลไอ้ดอลตะดาตื้อเวตาจะทุ่มหมดทุ่มก็มันเห็นโจรมาประเกินลูกจอบบัดเชิญการมันเห็นโจรมาขนมจะน้องจะน้องตึงกุยจะมวยเนี่ยจังเพื่อโคลนจะเนี่ยมาจ่าบอลจอบบัดเชิญการเตี้ยเต้ยโยเครื่องจังจังมาดักตะตัวพิ้วขนมรุ้งไอ้เสียบตะยัยตาโรดตะกรอยมาเอาหอบขมิ้นอาธมามันกำนันมันจะอักเราะห่วงหายเท่กับปนสมออยเลยเปลบางยืนจังดักพิธีจุบเลี้ยงหรือพิธีไอยานามวยจำจอบบอลสั่นปลัวเปียถัดเพื่อบอลไอ้ขมเอาไม่ไอ้ขมเอาไอ้คือตำราไอ้โกนจ่ายต้องเอามากันสั่นปรำวันสารพรำยังกิดเคยสารไปจับตังปิปานาตินีกาเมมุซาละหดอสราตัวเชี่ยมาชั่นนำยังมันได้กันซอกก็ส้มไอ้กันแต่มันไงไงนั่งได้ดำใบบานบอลดอลขมเอาไม่ขมเอาเออไอ้ทั้งไงบอลคือจะทั้งไงเวียจะระบอกตังพรำนั่งสารแต่ยังย้อนนั่งมาบุกน้องทั้งไงบอลตะเตะขอกบัดจังบาสันจะยังเมียนไก่การะวอลเทอร์บอลมาจากบอลกอมอาลไอ้เบอร์สันจะถาเกาะเกประมาณแก่ประมาณกระปองตกเออนั่งตกสันได้จำไอ้รวยบอนจำยิงกระกู้อากระปองบอนก้มไอ้ชวนกาลแกเอาจะดบโลกอาธมาเนาะประหองปูจะเหนื่อยดบโลกปัดใดกันจะโกดโมโต้ใดมาขานใดมาขานกายกาละมองได้กุดมากระนานเจ็บมวยบอนเจ็บบาปเจ็บน่ะกันแม่แผลทำเปื่อได้กุดน่ะจำมวยเวียใดมาขานอาจจะโกดโมโต้น้องกะไรเจ้ากะไรลังชลชลผ่องก็ถอดลานไปอาธมาเนี่ยออกประเวียนออกประตังมาดองหนึ่งหมายแต่ดอกแก่บอนเห็นดอกแต่ลูกก็อย่างนี้จะตั้งเอาจะดอนเลื่อนเลื่อนตั้งโจลโจลหอตะลานกี่ประมาณดองง่ายบ้านนั้นมาดอนเตะบอลหายเงยโจลเลยเราแต่โจลมีเห็นโจลคลายทมหมดเลยจ้าดอนเลยโจลเมาจมีบสัวจ้ามาเพล็ดพรามดองแต่บอกมาจ้าไม่ได้ออกคนนั้นขโมยสับกุ้งเดินก้อยอมยังจมีบสัวปีอะมาจ้า
เลือกเขาเย็ดยอดได้จับสมาจางรุนอมยังจะเมียสู้ใบดองไงขโมยการยอยติดเจ็ดอาจารย์ขัดจังเนี่ยจังบานทายืงอัตมามันจัดอครองเต้นนิยมหายก็มันแมนฮามคอดได้ปนเลยเปลอาเปลโจลตื้อเปลโจลประกันนั่งยืงตอมสั่นหายจางหายบอลเธอมาเธอเตาแสงออกโลกเนี่ยจัดใจเดียวปันแต่ขนมกาวิธีบอลนั่งทัวร์ไม่จิ้มนายรอบเลี้ยนในบ้านดอกขมายขมายเออโอ้ยตาหายมวยบัดมวยหายปีบัดปีหายยาป้ายอาจารย์คลารวยมอดหายโกนปองบัดโกนโอนหายโกนโอนบัดโกนปองฝุ่นไงบอลกีรบุรณะดอลเบียประกันในหายมันมาโลตะม้ามาใส่อาจารย์ที่อาจารย์นี่ไอ้โยมมาจิ้มมุกจิ้มมอดหายหายขยมน้องพี่ยิวขยมเนี่ยมุกเนี่ยกามามากันเนาะเชื่อแต่ทัวร์ที่จำใบแต่ขยมไหมเออสดายเอาอาจารย์ติดอัดไอ้เต้เกรงยืนจำนายรอบเลี้ยนบ่นบานอาจารย์เอาเต้จังบานอาจารย์จะตาหางเมาหรือบ่นแบบปันน้าไปหายจีปรามในตีหรือดอกในตีที่เมาแบบเพลิดเฮ้ยทัวร์ไม่ข้อไม่เต้ยืนดำไปอยู่ตื่นบานตีมวยยืนนอนคเนียนนังไอ้สมาเตียนสั่งบานชิมมนต์นังเวอาจารย์เต้เอาสมาเตียนสั่งปีปรุงอาจอยู่ตื่นบานฉลองกัดทอบุ้นตีมวยหางถัดเตะโซเชรัตตาเตยทัวร์กายวิชาจันไอสัตจังทัวร์กายเสียไปไอสรูปูนทัวร์วิชาจันไอสัตคือโจมมาสมาเตียนสั่งมนต์นังเวมนต์นังสดมนต์จิบรันเตะรักมันอาจารย์นอนคเนียรัตเนียสั่งดอลตลอดเมื่อแมนเต้นเคยจะผิวเนี่ยสมาเตียนสั่งโกนใจวิชาบอลกุยเธอตั้งดังอ่านนังหาวได้เกี่ยหายถักคอเกสมาเตียนสลมนเวนั่งเกี่ยเอาโกนใจนั่งทาตามนั่งไงไอ้เสียตะโกนใจก็ทาตามท้องอ่ะนั่งไงคอโกนใจกระทาทาตามใส่ยืนตอนฝ่ายครูนเพราะกงอายุนั่งดัดสลตื้อรัตบาปอาเต้สลมันแมนดัดรัตบาปเต้กันบานมาเมาหรือปีเมากระตาชิงอัดซอกมาชีวิตนั่งบุญเมียนสลมาเมาปีเมากระตาชิงอัดซอกเฮ้ยมาย่างเปลี่ยนยืนสมาเตียนสลรุดเพลียมสลกระปงตะสะอาดบริสุทธิ์อดตอนดักซอกโจลประเกมเปลี่ยนนั่งบานบอลปิงเกทาซาลชิแพนได้คนละทอดเตยชิปูมุ่นนั่งดำปูดำตำนั้นมันยังกลับได้ช่วยได้สั้นบานยังดำทั้งบานเป็นดอกพอยังอดตอนกลับได้พร้อมยังเยอะตำนั้นถึงยวดตะขนองได้ถึงมองอะไรเป็นกาบาจังหายเกทาซาลนั่งชิแพนได้กิช่วยได้ดักชีสั้นตึ้งบานเกดำตำนั้นตึ้งไปบานทอให้มาย่างชีวิตยังมันเตียงสลับทั้งไงนามวยตึ้งไปเมนซาลหนึ่งขลุ่นมาในตีปีในตีมามองปีมองไปกรอนบ้าชิงอดซอเนยสัมปือตั้งบุ๋มเปิลรอยเนี่ยเล็กสัมปือเรียบสลับบานสมาเตียนซาลตั้งออกเนี่ยโยมเมื่อสลับตึ้งตะการทานสวยโปร่งเปรี้ยให้บานประมาณบานมามองท้องสลับแค่นั้นเจ้าตั้งปรามรอยเนี่ยเรียบสำลับตึ้งเกี่ยวสมาเตียนซาลสมาเตียนซาลหายเตรียมอ่อนซาลนั้นสลับตึ้งบานตะการทานสวยตั้งอ้ออำเภอบาปลุยเกยประมาณเนื้อมาดมสั้นจำออกบ้อนจำมาตัวบาปจังอ่ะมุ่นหนึ่งสลับเติมเมียนสั้นมาเมาหรือปีเมากรอนบาใครชีวิตยืนเหมือนเตียงห้อยมาย่างขมเอาไม้ขมเอาเอือยืงนะโยมกอดเตรียมอ้อตอนแต่ยืนเมียนสั้นไปยืนอัดสั้นกอดมันเตรียมอ้อเบื้องมันเตรียมอ้อตัวบันบาปจังบ้านเกย์อ้อยคนจ้างโจรมาสมาเตียนสั้นจังยายตาจำช่วยปราบเตอร์บนโลกเอาสั้นไอ้ทาตามเตอร์โอ้ยตัวทนายเสียดักยุบดักยืนตอนดักเคลียร์ไม่ยืนสมาเตียนห้องกระโปรงสะอาดบริสุทธิ์โจรประกันเป็นยังไงตีปีเตียยการนางอุติเซนเนี่ยเตียยวนเนี่ยอตึดาวิซาเตียยวนมาจ่าเตียนนั่งมันใจอตึบ้านเกตรอจ้าแกหาครูครูนั่งมาปังเรียนปังเรียนเอายิงท้าบ้านเกตไตปะไลเวนั่งเกตทามามัดมามัดเอายิงท้าตามเอาตะลบมือแมนเต้นท้าแต่ยัยตาผิวโกนจังโกจะทำมึงเป็นท้าผมอ่านนั่งหายดาวแกหาทักข้อจังยังไกลลังเป็นเบื่อจ่าเวเอาท้าท้าตามเธอไอ้ยังอ่ะตื่นจังรู้ใช้สกอลไม่โดนตาชมูนาชมูนายังทาเอาจังตึ้งอันนั้นบ้านกอดนั่งตัวบ้านโยมเยอะอ่ะอปมาทำไมยังนั่งปิ้งให้สลับตะลานตักสีกิรุตพนมปิ้งแต่โยขนาวมวยแต่โยละมุดมาเลยดักตกสวายกะลักบ้านดักเลยลานพญาแต่อ้อยแม่ดักตกเลยลานให้ก็ตะลับมาเตียเวนปัดอัดหมอนอัดกอเองแต่ซะให้เสียแต่เนี่ยลานนั่งเก็บบ้านแต่โดนปิ้งก็เธอมาผมนั่งไม่เกี่ยชมูไอผองนั่งเนื้อเตียนานเลยประมาณเพลย์เลยประมาณท้องเธอมาตั้งจังอาเบอร์จังที่เป็นใจคือหกปังเฮาไปเราจ้ะอันนั้นก็โดยคือจังได้ยังประกันเตือนนั่งจังไอ้บ้านตอนไม่ช่วยเออช่วยตอนยังสับสับปราบตามเตวดาในพิมส่งประกันเตือนน่ะไม่ช่วยนี่เออช่วยนี่จะโดนจิตตาจะตัวเตืออันนั้นบ้านเกดังทำเมียนอัตเรชบานล็อกปราบบ้านโดยยังพญาสวายตึงเป็นยังไม่ยอมช่วยก่อเตียงเลยปนเลยเลยปนบ้านเนี่ยตื่นรอที่ไปรอคืนฉับปานโดยคือจังโยมเงียบปฐบอระสัตในมายางเตี้ยเปรียบโดยไม่ยังในตรอยมาขางหากัดจองฉลองเมาเกียดเอาไอ้เมาเทปีโปรไปอดเมียนสะห้อยนาทลายใบนาทลายโมโตนาทลายกระโนดกิธาตอนละปีเมินบ้านเกียดเอาไอ้เมาเลยวัดเมียนมาเมินถูกไหมตัวตะโกนเจ้าพญาเลยจะเอาไอ้กอดไอ้ครุบกอดบ้านสะห้อยเมาอย่างนั้นมันไม่เออสลับเตยคลั่งตอนบานการมาชิมนุ่มตอนบานการมาชิเตวดาบนกอดเมียนตะแปะกระดาษในควาแปะกระดาษติดเตรียมตีไอ้โกนเจ้าถือบนนั้นพญาสะห้อยจะเอาไอ้กอดตะกอดบานบนครุบกอดอาตะลบมามนุ่มมาเตยประดาวิญบานฉันบานยังถือบนนั้นประชุนบนประชุนสะห้อยจะเอาไอ้ไม่เออฉันอับเปลี่ยนนั่งหายยังเตยเนี่ยพญาสะห้อยเตยยังเตยโจรมาเสียเงยโคลนไอ้เนี่ยนะบานเกย์น้องตะตัวบ้านฮะ
ไอ้ที่ไปคือกอดบานดังกอดตัวโดยกอดมันดังบานยังไปดังตามเทวดาฉันก็ไม่รุมลองบานเหม็นกิตนาเรื่องหายมาประกันใส่จองมาเทมามวยบัดมวยมามวยบัดมวยดาวชนะเตยเนี่ยคลาเมาได้เคยจะถอดรูปฉันไอ้เตยก็รู้บานมาปองเกย์เคยได้สะอาดมาเตยเขมรบานตั้งจัดจุ่มปูเมตตาใบดาไอ้กิตาทอบุญตีมวยเตยสจรตาทวิชาจัดไอ้สะอาดนังกายสะอาดตีปีเสะเปรคารังเมนเครื่องบริคาจังไอ้กอดหกใบโยบายมาจังไอ้กอดหกสมล้อโยสมล้อมาให้ตีใบตั้งจัดจูนจุ่มปูเมตตาใบดาตีบุญยังโจรประกันต่อใดอันนั้นบานเอาตื่นแต่บานฉลองกัดทอบุญนั่งไอ้ตอนละยังมันบานตังจัดโจลม้านอมเนี่ยทอดรูปสำลังมือแต่กามราเวพลิกอัปเกณฑ์ดาวกรุบตังจัดไอ้มาเออแต่จะแต่โจลปเกณฑ์พนักเงี่ยมือแต่กามราเคยแต่หมกเงี้ยไอ้เลิกจังทั้งหมกกุยใบเตยเชียงหมกใบเตยกาดไอ้ตอนจะเลิกปเกณฑ์ม้าลูกเคยจะเลิกปเกณฑ์มาให้คอมลูกใดจะตัวไอ้สัตว์ตะกี้อัดบานมือม้าลูกต้องแกไล่มือเตยเนาะจะแต่เสร็จบานนักบานนักลูกนะเคยกินตอนไปแล้วดอกใดมาเวงมันติดเคยรู้มาหมกติดที่ลูกลูกเตยที่เกมตอนไปเล่นดอกยังมาวิ่งทีดอกได้มาวิ่งไอ้เกลือล้างเช็ดตาบ้านมันลุกตัวเลยก่อนเกลือมันจ้องปาชิกาโลก็ภายในแกลายมือตาเนาะไอ้สำลอนั่งเรียงหอยหอยฟังเพียงติงตัวติงตัวลุกเช็ดตาพองปูชิปอธนานั่งแล้วก็แต่มาชดมาตั้งชิปอธนาแล้วก็จังนะอันเกตนาลมาไอ้ดอกเลยจวบรูปตั้งมือตั้งหัดโดยเยมแมนปะเกนได้โจติดกันทอดทำไมเจ้ไอ้สมเนี่ยคลั่งกุยแบบใส่สูรฟังแบบตื่นกุยบอดจึงตื่นลึกจิกงโดยประบาดท้องใส่ในบ้านอยู่ไปหยาบตัววิ่งอาจจะตัดเสร็จส่วนยาไม่บ้านนะที่ยงปนังบ้านนะที่ยงตึงเป็นบ้านนะตึงเอาแต่จับจองงานตึงวิ่งไอ้ตอนเราเยี่ยโจลประกันมาดองนักขังประตีเมนเจจิตนาเยี่ยนักกัดโจลประกันสลับตอนเราโจลตั้งกี่ท่าเยี่ยยิ้มจ่ายจองทอนเยี่ยยิ้มเยี่ยนักเขามายิ้มเยี่ยยิ้มไม่คลั่งทิ้งมั้ยเยี่ยเขามายิ้มไม่คลั่งเยี่ยคลั่งทิ้งทิ้งคลั่งทิ้งทิ้งเยี่ยเจงทำไมมั้ยเยี่ยเจงทำไมถึงได้จะนอกทำกับปีให้อาเรื่องได้อันยิ้มนั่งตอนตะกี้พาเอาอย่างยิ้มอันยิ้อาจารย์ปีปัวมัสรมังอาญมสรอาจารย์ปีปัวมังไออาญมกิปคอมไออาญมนั่งดังอาญมเธอมันสรอเช่นไปเตียนมดเอาตัวเวงเวงอย่างกิธาอาญมนั่นนะหายใจอาญมมวยเธอเอาตัวเวงจังเธอไอดาราเปย์กิปคอมครั้งที่แล้วชนะพนันขี้ไอหาเจนเธอมันเงี้ยมามืดบัดนั่งแต่ตาที่มันยังเพย์มั้งรอจ่อรอล้างรมเคยอาจารย์น้องกิธาอาตะเกินให้ทอยมาคางกรอยโซนไอต่อตีใหญ่น้องทอยจะคางกรอยงูอัดเงี้ยไหมเพย์นะบัดระบอกกดแต่ตาเราที่มันนั่งแต่ตาเราเมื่อหลับตอนรอจะรอล้างรวมเคินเจริญจรมเจริญจรมพยอพยอสลับตะดอนเมาลูกช่างในตาลูกดูดูขนมสลอกรีตั้งไปเคินใส่ใช่ไหมสลักมักกะให้สลักมักกะนะมันก็ยอมรอไม่ไม่ก็มันเปรียดเวียงอย่าสลับเปรียดแต่จะเกิดเปรียดดูอย่ามาหอดติดสามเออจังเต้เลิกอันนั้นไปเจจันมาขังคอยขนมอาจารย์ตามมือพลื้อพลื้อลูกนี่ก็เอาช้างในตรงวุ้นจะถือวัดยังไหมจะไปเจหรอกนะอย่างนั้นนะอันนั้นก็ตะนาวเมาทนายบานเคินต่อได้เลยกิธาจังโยมเนี่ยเตยโจลประเคนโจลตื้ออาตมาในเตียนเรื่องราได้โกนจ้างเตยสับทอเตยถวยบ่อนตะเปียงสนองอาศัยโกนปลอสไลสนองมาได้อย่าปกรูปมาได้อย่าปกบัดตื้อปนักเกยชั่วมาได้อย่าปกนั้นหนึ่งโกนแต่งลายดันเมียนกัตติญูนั่งเออปกมาได้อาจเอาปุ่นเรียนในโลกต่างใบแม่เตยสไลเออเตยชุ่มกาอัดเมียนบิดใบเตยซอกยื่นเนี่ยในเตียเตยดำใบพญาเตยอ่อยกอดยางนามันเออเด็ดสลับตื้อกอดอัดบานเป็ดมีเป็ดกอดตื้อเลยกับกอดบานโยตื้อได้จังเปรียบด้วยกอดตื้อจิมกาอัดโยบายตื้อจังโกนใจเลยตื้อแต่นอมขณีพญาบายมาหอบแต่อ้อยกอดกอดตื้อจอบบานแต่ตรอบสมบัติจอบตามครูนมวยจำนวนคือบอลกอซอลได้กอดทับเธอแต่ปนอ้อรีแอมีเป็ดไก่กองเลยกับประกาศเชียร์บอกกอดปลาเราไงคือกอดอัดบานโยตื้อต่างอ้อจังยืนเนี่ยเนื้อรัวจำนวนคราวนี้พญาแต่อ้อยกอดให้พญาตามระยะหน้าคือเธอบอลโดยเป็นนั่งดำไปอดตื้อไอ้บานดอลกอดโดยพญาสหายแต่อ้อยกอดจังหายจังเตรียมเตี๋ยไอ้คนใจนั้นสนับทอยุลดังแจ้งเธอตื้อก็มาไอ้ข้อเป็นหลายชาหายโจลประเกินโจลมาวบเนี่ยทุ่มเนี่ยตัวปั้นน้ายังส่งฉบับเก้นาลูกนาลูกใส่นักยมส่งมาอัดเชียร์ใส่ส่งแต่ปรางในตีหรือดอกในตีที่อาจารย์หายขยมมาโจลประเกินนายเนี่ยพี่ยูนั่งจังทิศช่วยดันตะไคร้มันตื้อนายเตยเตกาตัวในตีนายนายเตยชอบกลมโยชิตกดักนักยมไปจังตื้อยังมาบอลขณีเอาขณีบานบอลพร้อมกับเอายังมาโจลรวมจีพี่ยูเสียแต่เอาขณีขาดบอลเตยช่วยดันตะไคร้มันจังมาโจลมาประกันตั้งจัดอุตุเป็นนั่งจังตื้อนั่งปานหายจังเตรียมเตี๋ยโกนใจนั่งสนับทอยุลโจลมาจัดล็อกปีมกโลกนั่งมหัศมาจิมามเบอร์สันเจดามาหกปูเปียยังน่ายังเลือกสเรเธอไม่เอาจิมง่ายยังนั่งชิง่ายปีโลกนั่งมหัศมาจิมามก็ไม่เลือกนั่งไงซอมหัศมาจิมามโคลนยังนั่งโจลกันนาเตี้ยกันนาเช็ดกันตลอดปันก็ไม่ปะโลกแต่ปะไฟไปฉลองเพลิงไอเบอร์สันเจตรมหัศมาจิมามบ้านหอยแต่ชิง่ายเลือกนั่งหอยเจตปีโลประเกนในจังตื้ออันนั้นโลกชันตื้อเวียนตุ้มปะหายลวดเกยชันปะหายโลกชันไปละเงียดได้
หายยังเคยโลกชันใบละเงี้ยอะไรมุ่งบุ๋มรีกุลก็เป็นภูมิปราตลับเกณฑ์มันกรุบหัตตาบานยังโลกชันทั้งปะหายคือเนียนชันใบละเงี้ยได้นะจังบ้านเอายังโจเลยกัดไอ้กัดไอ้กี้ไอ้เช็ดจังตึ้งบ้านโจปะเกณฑ์ในบ้านฟูโบจังตึ้งไอ้โลกตะตัวบ้านตะคังมุกหอยตึ้งอาลาบอนาโดตีติดยังเช็ดตะเลือกไอ้ปะปะจวบคืนนี้ตึ้งก็ไปเติ้งตึ้งอ่อนดังได้อันนั้นบ้านบ้านยังเอาธรรมะเลิกลางปีเนี่ยได้สลับตื่นชีวิตได้เติมสลับตื่นเมียนชราเนื้อเลิกใดนี่นะเนี่ยคลาบานหมอกกาจีมนุษย์ห้อยเนี่ยคลาบันตอนบานหมอกกาจีมนุษย์ดาวิซาอาศัยขวักบนเนื้อกาจีแพร์เนื้อรู้เนื้อเลิกแผ่นใดหนึ่งยางรวบโรยรวบปอนมื่นสันได้ประซองคริจูนัดลกทาอ๋อโลกน้ำมันเชื่อธรรมะเชื่อกำนัดอ่ะมนุษย์ได้เนื้อเลิกใดนี่บะเยิงเมียนมาเมื่อเนี่ยปุ๋วีอาจเมียนดอกดอกมื่นเนี่ยฉลาดนะแต่มันตอนบานมากาจีมนุษย์ปลุกควักบนมาลาฮาวเจตดาวรมกุศลจิมนายาฮาขนมทอมีนประเภทกับนาประตอโตไปชีวีนิชิมมาก้อนในกะแปรเมียนกับนาแปรดเตยดเตยฉลาดรอบเลยรอบตอนประเภทนั่นอยู่ให้สำนักประสงค์เรียจูนัดโลกธาอ๋อโลกนามันเชื่อธรรมะเชื่ออ๋อโลกนามันบานอัศรัยในกับปีเดกาเต้ก็มันเชื่อเต้ให้ก็สอนนมอดถักขมิ้นปนโลกชื่อโลกทาวิมีนโลกเลิกลางปีเรื่องนิตียนมวยขนมัฐกถาปเทระมาอ้องโลกนิมนโจตะขนมกรองอนุเรียแถบุเรียสับแต่ดาวตามพลอยเตินลือสโนสำเร็จสัตว์มนุษย์จิมไลท์ดิไซทาลกตาลกตามมนเตินาจูบไม้ขยมกันนะปราพองย่อไอมาเอาอย่าเอาพ่องเอาไปยมคลังนะเอาเอาพ่องโลกเงี้ยเตินลือสโนตะสำเร็จขมิ้นมวยยมขมิ้นทมล้วงมือเรื่องเคยก็โลกทาanh mơ là anh mình khơi anh nơi na còn pret đang thao thon mà đam mà núp mưa pret mình khơi thế toàn tập pret này mình ở khơi ban khơi chẳng còn nắng co vô mưa chư mà đóng mà đã lên đầy luôn đây phải lấy hai thằng mù lăng chẳng cái thằng được chư đó hồi dưỡng có tháp tiền và hồng chẳng thế còn từ lúc khắc đắp mưa chư môi nắng lúc mưa khơi tầng oh chung vinh luôn miền tập đông sạch của miền miền tập rung chăng của miền khuôn ven các ba thôn của miền khuôn thôn các ba tôi mót và phần mà chôn của miền công pung tay trái cho đồng cốt nẹt khla chia sầm mau nẹt khla đôi chiếc đông phương của pung che ơi priết prong rộp chia sầm mình rồi lô có ba đá tập đón play cành khăng bục khơi mà trúc có pung tay tập đam khi hộp sọc sạp sạp việt sầm ra bớt nơi tì nắng việt bắt sâu câu tới việt tầm lẹ sọc nơi tầm nắng ปวดนั่งแต่ดามคณีหอบสกนั่งสับไตโลกไตทะในเว้ยอนาเมียนโกนในคางกราวเยอะอาโกนต้นวิยมคลังนะอาโกนบ้องปรับทะแมนรบานไอ้ย่อยวิหอบพ้องสับแต่ปวดแปลงเงี่ยมอสร้อไตทะชนโลกตาเมื่อกี้เคยยังไงไม่ตาเมื่อกี้เคยเนี่ยวิเอาเมื่อมใส่นี่มาปวดแปลงรถปลูมาดก็เฉาะแต่ดามโยไปไดโลกบาดตั้งโลกเมื่อเล่นเคยเป็นเถิดโดยอัตมาจังเป็นเถิดนี่บันทาเรื่องราวนี่เมียนขนมัฐกถาเปิดประกอบกำนัดได้เหมือนตอนบ้านมาคาชีมนุจิชรากุมพงแต่อดจำนายาหาตากำนัดอ่อนน้องชีนานาอาคาชีจิโดนจิตายืงปกมาได้ยืงกับเมียนได้แฮดนังฮาวิบันจิยืงเต้าทัวบ้านอดตื่นแต่เอาขนมกาสมัยเปรียสายไทยมันเนี่ยได้ก่อนมันชื่อทำเมียนบนมันชื่อทำเมียนบาบมันชื่อทำเมียนนรกแปดท้องก่อนมันบานทือบนซนเตรียมระซาสลไอเตสลับแต่สลับเตอร์ตึกการขนมกับนาแปรอดจุมนายาฮะรองตกหลุมบ้าคลอยซาลุนลึกตู้เชียมกับรองสะซอบมนิบุตักแสลตักกับหาตักสำเบาเปลเคยจุมนายาฮะละอ้อตะกันเตอร์จีตู้เตอร์จีเชียมเปลเคยสมปดขาอ้ายละอ้อตะกันเตอร์จีระบอแชระบอกระดังมันละหายกอดเตียนโยสอกดอกเวนยระบอกอดมากรบดันดับเลรูปเรียงกายแต่เมียนจังชนีกะลิกกะเละไอกองตุกควายพเนจรเลียนทลายโดยพเนจรกระดามปุกหมอดสมามจังชนีละบินละเบียมตะไซละบินละเบียมพเนจรปอเลื่องอักเกาะนะลุนนึกตู้เชียมกับรองสะสอบก่อนนึกดอกตรอบสมบัติระบอกอดถ้าตรอบอันเงินหนึ่งโกนต่างอ่ะเปิลอันสลับมาบันซอลตกตรอบสมบัติแต่อันคอมโรให้รีทำเลยเลื่อนใดโกนต่างอ่ะจังอันตะรอโกนสั้นกลายโลโกนกิจใจไออันเฮาบานคละรู้อันเมาขมิ้นบานโยมากะมาเซนเมาเตโยมาไอ้ทวดตั้งนานมารอโกนจังบานเมียนเรือในเตียนทาแปดคลาปกมาได้คลาสลับเติมมารอโกนดอกเตียงนั่งนะก็ดาวมารอโกนแม่นเจ็ดสิบรถดาวรอโกนตามภูมิตามสลักสลับเตอร์มาดอกกลายเตียงโกนนั่งใจดอนโกนกินเลยในเตียงนั่งหายเกิดดอกสลับภูมิบัดบ่โดยประเทศยืนจังทัดใดไปตรึกปั้นกินลุ่มปังเฮาอีแต่ในกลายเซนบัดหรือก็โกนคลาแต่ในประเทศเกิดบัดจังเติมไอ้ขมเอาอย่าปกคอมมารอกลายในเตียงจ้ะดอลตะโรมันเคยรถเชลชลาเชลชลาโจแต่ดอลกรงเรียกครื้อแต่ปังหันคลุ้นเอาดัดกรงเรียกครื้อคืออาชีพสตรีบานเคย
ไอ้น้องพี่เนี่ยกระยางใส่สูทันแน่ลูกในบุญให้ลูกตาหน้าไอ้น้องทักขยมมันเป็นจีเนียบุตรขยมจีแปดอ่ะอัดดาวคืนอัดดาวคืนแปดลือตะกิธาไอ้แปดนั่งยังไงถ้าแปดนั่งขยมปีมลก็ขยมจีมันรู้ได้ปันดักขยมมันเชื่อซังขยมมันเชื่อบนขยมมันเชื่อเตียนขยมมันได้ทั่วไว้สองลายขยมสลับเจ้าตรอบสมบัติขยมตั้งอ้อขยมมาการขนมกำนัดนี่ออดจมนายาห้าจังถ้าจะลูกตานาขยมตะรอก้นปลดตรอบสมบัติขยมนั่นเลยได้ก้นตั้งอ้อแต่มากระดับมาเส้นขยมมันบานอยู่มาพองขยมเคลียร์นะตะก้นใครลูกก้นกิจใจเอาหัวบานมามาสกอโรชิจมนายาห้านังเกย์ลูกตะรอก้นให้เราเคยนะอัดเคยเต้ก่อนนังเกดโดเตะบ้านให้เกลเลนเอสรกนังให้ลือตำนังทักเกตเนอสรกอันตะกะบันเตะนักโก้โลกกตนาตินจังขยมกตาตือสรกอันตะกะบันเตะนักโก้นังดำใบตามรอโกนทิศอะไรโลกเตยก็เตยเจ้าขยมสมประดามโลกท่าตัวใบรอโกนเคยก็ได้โรคมันเคยก็ได้เตยตลอดมาวิ่งมาปราบดอกขยมทิศปลวกขยมมันได้จูบแปลตัวขยมมันได้เคยขยมเมียนกาจองซัวยมเป็นกาจองสัวทิศยมเป็นสุนรวยจ้างประดำแต่ปนังรวยเต๋อก็สระไตแปดนังบัดรูปเมื่อเล่นเคินเต๋อโยมาก็เจงปีนังเต๋อทัวตำนาเล็ดวิลโจลเปรย์เล็ดเปรย์โจลวิลเล็ดวิลโจลเปรย์เล็ดเปรย์โจลวิลสระไตรอเต๋อดอลเคินเกิดเฟอร์บอลจุ่มจุ่มธนารถเต๋อตนังไคโลโกนันเฟอร์เอาเต๋อตนังอาร์เคินโลกชันจุ่มจุ่มธนารถเต๋อตนังไคโลเกิดเฟอร์บอลในอันเต๋อตนังอาร์อาจจะอดล้างกันติดยมสระตะรอรอรอเคยโกนแมนตะดอเตียโกนแมนเตียทำไมโกนตะดอโกนกับปงกระเทือบอลเตียนโอ้ยสนางนะเตรียมอ่อนนะโกนกับปงกระเทือบอลปั่นแต่จีเรื่องอาโกซอลเตวิงโกนกิโจศาสนาดนตรีบานให้เกลียนชื่อศาสนาประปุทให้มาละหายเกมันบานเทือบอลในตรำตรายตามอองในแต่ขนานุปเตียนจังไอเกย์กันแต่ปิจุบเลียงสบายฮือฮาตะคเนียเกย์ขมอยอปุกลุกโยคังจึงบ้านคังตะบงบ้านคังแดงบ้านคังนองบ้านกุยตะยมชงอทักโกนอันไปเถอะไม่บ้านจีอันยอมมันบ้านซ้อยมสาวสนหาละหาไลครูนอันกันแต่ปิโตยีรีรอปีกายมกับซอดจันเตยมซอดคลังนะเฮาตะคเนียตะบอมขบาจิกรมนักเคยตรอบสมบัติอันคอมรอตั้งปิสอกขมายระหดสอกซ้อตีบอมพอดอันสลับเมาแต่มันมัดมันกะมาจับมาเส้นอันมันบานโยมอพ่อเนื้อเลยได้คนต้องอันมารอให้มันบานมามัดตลอดตัววิ่งจังเสกใดซอกสนออะไรอัดสุนคำขนมครัวซอนัดดอลลาร์เชียร์แต่สตรายพัดดำก็บานตัวปรับวิ่งอาชีพสตรายอันนัดนะก็บานเทอร์บอลตัวเอาบานรู้ปีกำนันปลายขนมเปรย์นักดอยซาเนตดอยตีกิเทอร์เอาเบอร์ตามสุนคำคนอัดบานโยมเมื่อคืนนะตรอบเนื้อเลยได้คนดอยซาคนมันบานสนับทอดอยซาคนมันบานเจ็ดดังมาละหายบานที่ปุกนั้นมันอาจจะตัวพอลบานตัวใบโกนเฟอร์ออลุยมาสันทัดปันนาก็ขมอยปุกมันอาจจะตัวบานได้เรื่องนั้นหายบานจีเมนแปลคลาสเอาสไตล์กล่าวโดยจีปองกับปงเตสนาในวัดจีตปนสำหรับแต่แปลมวยปดาโกนปีดาวโจลตึงแต่ดอชอตรังสมานาทักกิจใจไอโฮปดาใบกิจรูคลาสสนกอันบานเรือบานไอบริโภคสำหรับแต่ดออัดเมียนพินาติใจไอบริโภคพังฟองกับปงสันไดถั่วแปลในชอตรังสำหรับจังตึงสำหรับแต่โกนปืนวิสัยทำแม่มาไอในโชตรังเธอไอตรอไอโฮปโกนเคลียนนะตรอไอโฮปสับตะโกนโนวิทาแม่นาทากนเอาแม่สับทอสั้นโกนไอดังเตะปลัวแต่ยื่นการในปีมนุษย์ยื่นมันได้ทัวปนยื่นมันได้สับทอนังห้อยบานจะยื่นสลับมกการขนมกับนัดเนี่ยอัดจุดนายาฮาตั้งแม่ตั้งโกนนังนะโกนนะไอเลยเคยเตะยื่นเจ้าตรอบยื่นอหันลิงปลัวยื่นมันได้สับทอยื่นมันได้ทัวปนโกนไอเมื่อเกิดการชีมนุษย์ไอล้อนจุดนายยื่นใบเนี่ยแม่โกนอัดบานเตะการชีมนุษย์ตรอบยื่นเลยได้เกยยื่นอัดไอใจวีอัดจุดนายาฮาจังไอแม่สับทอสั่งโกนโกนบองลือจังก็ขอดโอนอาโกนไอกลมยุบไอแม่สับทอสั่งบานโอนนังก็เสียไอแม่สับทอระหดสมรัยตอนสาวตาจังตลอดปีนั่งเต้ก็รอจุดนายาฮาบานบริโภคแรงขวาเต้บานสมรัยสาวตาให้นู่ปุตตะบอระสักเรื่องรายหนึ่งหายบานจะเลือกลางทาอวัยวะเตยแต่เธอประกอบแต่ดาวกาเจกาโยดังคือฉลองกับกาสนับอปมาบะยังเธอข้อเวียนมันบานนั่งเวียนเรื่องแจ๊สได้คือประบาดเปิมบิซามันเย็ดนั่งมาใส่ยมไปแต่หั่งจุ่มเวียงชงอนนะเป็นลำหลังแต่สัวเปรียบบ่อปัดปองได้จำรานสำเร็จไอ้ลือใส่จุ่มเวียงยมมันนี่สำเร็จจุ่มไหลประปุธานังเงียดระบอบปองกาจีแปดอดจุ่มนายาฮาประมาณจุ่มนอนประปุธมาให้คณีมันเมียนจุ่มนายาฮาบริโภคไอ้เลยคณีแต่บ้านจุ่มนายาฮาบริโภคน้องศาสนานั่งฮะสมัยมหาฤทธิ์เบอร์เอาคณีพองไปคณีจะเงียดให้ปมปิศาขลุ่นจิตสตัดลื่นจังก็จัดใจเอาคิดเบอร์ทั้งอ่างแต่ไอเนี่ยทุ่มบัดจังโจลคอลควายเรื่องโจลประเคมโจลเลยใช่แต่เอาคิดเบอร์ทั้งเอาคิดโจลประเคมโจลเบอร์ทั้งเดาใช่ไหมแปดจีเงียดนั่งมันนายแต่ตัวบาง
ធ្វើអស់មតិធិយប់ឡើងប្រែតនៅយំទីអ่ะមកចឹងព្រលឹមឡើងក៏សួរព្រះមិនទៅព្រះអង្គធ្វើបន់អស់លុយមកកណោហើយឥឡូវលឺតែសំឡេងយំអដែលអញ្ចឹងបានប្រពន្ធថាមហារាជធ្វើមែនប៉ុន្តែមហារាជមិនបានចូលលុតទៅគ្នាមិនអាចកាន់យកបានទេអានឹងដូចតែរបស់នៅក្នុងផ្សារអញ្ចឹងគេមិនបានឲ្យយើងយើងមិនទៅដើរយកបានអញ្ចឹងមកពីមហារាជមិនបានលុតទៅគ្នាមិនអាចយកបានមិនបានចូលប្រគេនផ្ទាល់មិនបានទៅផ្ទាល់គ្នាអត់បានយកអត់ផ្ទាល់បានអញ្ចឹងនៅតែស្រែកយំបានឃើញហួសចិត្តទៅនឹងញោមញាតពុទ្ធបរិស័ទឃើញអញ្ចឹងទៅបាននឹកស្នោះណាអអញហើយហេតុតែគ្នាមិនបានចូលប្រគេនចូលលើទឹះអស់លុយមិនសន្ធឹកនៅតែអ្នកស្លាប់អត់ទទួលបានធ្វើម្ដងទៀតគាត់នឹងចូលខ្លួនឯងហ្មងចូលប្រគេនចូលលើទឹះខ្លួនឯងបានប្រែតនឹងទទួលបាននឹងព្រះអង្គសម្ដែងប្រាប់អញ្ចឹងយើងគិតមើលកំហុសរឿងនេះមាននៅក្នុង3ដក56យើងមើលកំហុសតើកំហុសណាណាខុសមកពីប្រសងអីប្រសងសិព្រះរហន្តសម័យនោះហើយខុសមកពីអាចារ្យអីអាចារ្យសម័យព្រះស្មោះហើយមិនបានដោយសារអីដោយសារម្ចាស់បុណ្យអត់បានចូលប្រគេនអត់ទៅអញ្ចឹងបានធ្វើម្ដងទៀតទៅបានបាននេះពុទ្ធបរិស័ទរឿងរ៉ាវស្ដាប់ធម៌នេះក៏មានប្រយោជន៍ទាំងក្មេងប្រយោជន៍ទាំងចាស់ដែរក្មេងខ្លះចូលចិត្តស្ដាប់ធម៌មាននិស្ស័យពីក្មេងទៅអាចមានធម៌កតញ្ញូចិញ្ចឹមម្ដាយពង្រើម្ដាយម្ដាយស្លាប់ទៅឪពុកស្លាប់ទៅក៏ចេះធ្វើបុណ្យក្មេងខ្លះហៅមកស្ដាប់ធម៌មិនមកមិនស្ដាប់មិនចូលចិត្តព្រោះមិនចេះព្រោះម្ល៉េះហើយក្មេងខ្លះក៏មានការប្រមាថការទៀនទៅខ្លួនឯងអាយុមិនទៀងស្លាប់ព្រោះថ្ងៃណាមួយអត់មានបុណ្យមិនអាចមកកើតជាមនុស្សបានដោយនាងសេរនីអាយុ18ឆ្នាំដើរចូលទៅក្នុងវត្តយាយយាយគាត់នៅកំពង់តរៀបពេលសិជារៀបអីប្រគេនប្រសងចូលធ្វើបោសក៏ស្រែកហៅថាណែចៅអើយចៅមកនេះមកចូលប្រគេនពេលសិជាប្រសងគេធ្វើបន់ធ្វើទៀនគេណែចៅណាស្រាប់តែនាងនឹងស្រែកទៅហួសសម័យហើយខ្ញុំមិនជឿទេវាគ្មានបន់គ្មានបាបអីជាមួយសាមណៈទាំងអស់ឡើយអស់ហ្នឹងទេនិយាយអស់ហ្នឹងចាស់កម្រិលពេកហើយហួសសម័យហើយខ្ញុំមិនជឿទេគ្មានរុកគ្មានទេវតាគ្មានឋានសួគ៌ទេខ្ញុំអត់ជឿស្ដីឲ្យយាយយាយទាំងហ្នឹងយាយយាយក៏ងាកមើលមុខគ្នាទៅនឹកថាអោឯងហើយហៅគេឲ្យធ្វើបន់ស្រាប់តែគេចេញមកស្ដីឲ្យឯងថាឯងហួសសម័យចាស់កម្រិលហៅតែគ្នាក្មេងបានស្ដាប់ធរនាងហ្នឹងក៏ចេញដើរទៅផ្ទះបានតែ4 5ថ្ងៃក្រោយមកខ្យល់កោស្លាប់ទៅបង្ហើយទាំងក្មេងហ្នឹងហើយមនុស្សយើងចាស់ចាស់ស្លាប់ទៅគាត់បានធ្វើបន់ធ្វើទៀនខ្លះអាហ្នឹងមានពូជឲ្យមកកើតជាមនុស្សទេវតាដល់តែនាងហ្នឹងទៅទាំងក្មេងអញ្ចឹងទៅឯណាអត់មានបន់ទៅកើតជាប្រែតនៅក្នុងដងព្រៃមួយសម័យនោះឯងគេមិនសូវបូជាសពដោយភ្លើងទេគេយកទៅចោលក្នុងព្រៃហើយប្រែតហ្នឹងទៅកើតតែកន្លែងគេចោលសាកសពហ្នឹងដើរទៅលិតសាកសពមួយថ្ងៃមួយថ្ងៃលិតខ្ទុះលិតឈាមហ្នឹងមានកម្មពៀមិនអាចត្រឡប់មកស្រុកវិញបាននៅទៅក្នុងព្រៃហ្នឹងនៅរហូត2 3ឆ្នាំក្រោយមកទៀតអ្នកស្រុកនាងហ្នឹងតាតាហ្នឹងគាត់រកស៊ីបោចំនួនជួញតាមអាទេសក៏បោអាទេសដើររកស៊ីលក់ដូរទៅស្រាប់ទៅដល់កន្លែងហ្នឹងជប់ទៅគាត់ដោះគោដោះអីឈប់អាទេសសម្រាកហើយសម្រាកនៅតែហ្នឹងទៅចំអាម៉ោងប្រលប់ប្រលប់ម៉ោង8វាចេញដើររកស៊ីស្រាប់តែនាងចេញដើរមកក៏លេចឃើញតាតាហ្នឹងស្គាល់ថាអឺតានេះអ្នកស្រុកភូមិជាមួយឯងទៅនេះប៉ុន្តែគាត់មើលឯងអត់ឃើញទេឯងមើលគាត់ឃើញបើអញ្ចឹងតាល់តែប៉ែតហ្នឹងនិមិត្តរូបឲ្យឃើញបានតានឹងឃើញចាប់ផ្ដើមនិមិត្តឲ្យរូបឃើញផ្លែតតានឹងភ្ញាក់ឲ្យកញ្ញាថាយីខ្មោចព្រៀងបិសាចចង់លងប្រឡាតយើងមែនទេបានថាអត់ទេខ្ញុំឈ្មោះសេរនីនៅស្រុកភូមិជាមួយតាដែរមិនតាមានស្គាល់ទេឯនោះងើបឡើងមកថាអាចៅសេរនីស្លាប់3 4ឆ្នាំហើយហើយចៅឯងទៅកើតឯណានៅឃើញហើយចៅសេរនីស្លាប់3 4ឆ្នាំហើយយើងបានទៅបន់នាងដែរបាននាងនឹងប្រាប់ថាលោកតាតាំងពីខ្ញុំស្លាប់មកកាលណាចាប់កំណើតកើតជាខ្មោចប្រែតនៅទីនេះខ្ញុំមិនបានទៅស្រុកវិញទេខ្ញុំមានកម្មខ្លាំងណាស់ចំណីអាហារខ្ញុំមិនអាចយកបានទេឃើញរបស់ល្អខ្ញុំទៅលុកទៅជាខ្ទុះទៅជាឈាមឃើញបាយទឹកនំចំណីខ្ញុំមិនអាចទៅកាន់បានទេទៅជារបស់ឆេះរបស់ក្តៅទៅជាខ្ទុះឈាមម្ល៉េះហើយខ្ញុំលូនលិតខ្ទុះឈាមកំរងសាកសពមូតលិមុខចំណីអាហាររបស់ខ្ញុំគឺបានទឹកសម្បោទឹកស្នេះទឹកមាត់ខ្ញុំកំសត់អត់ឃ្លានលំបាកខ្លាំងណាស់លោកតាចំណីអាហារក៏គ្មានសម្លៀកបំពាក់ក៏គ្មានទាញសក់យកមកបិទបាំងខ្លួនចុះម្ដាយខ្ញុំយ៉ាងណាហើយលោកតាតាថាអើនាងហើយនាងស្លាប់ចោលម្ដាយមកម្ដាយនៅតែឯងទេប៉ុន្តែគាត់ចាស់ជរាហើយអត់អីទេគាត់សុខសប្បាយទេគ្រាន់តែគាត់ចាស់ជរាហើយស្រាប់តែនាងផ្ដាំថាលោកតាខ្ញុំផ្ដាំទៅប្រាប់ម៉ែខ្ញុំផងខ្ញុំបានកប់មាស400,000កហបណៈក្រមក្រែកន្លែងខ្ញុំដេកសូមឲ្យលោកតាប្រាប់ដល់ម៉ែខ្ញុំផងឲ្យកាយមាសនឹងមកបែងជា2មកចំណែកធ្វើបន់ឲ្យខ្ញុំផងមកចំណែកទុកឲ្យគាត់ចាយវាយទៅផ្ដាំតែប៉ុណ្ណេះប្រែតក៏បាត់រូបទៅវិញទៅតាតាសម្រាកនៅនឹងមកយប់ទល់ភ្លឺព្រលឹមឡើងក៏បោអាទេសដើរលក់ដូរបន្តទៀតទៅវិលវិលមកដល់ស្រុកវិញឈប់អាទេសមកផ្ទះយាយនឹងរត់ទៅយាយយាយអាយាយខ្ញុំជួបកូនយាយហើយយាយយាយឯណោះសុចេញមកតាំងសាលាកាន់ថាម៉េចហាជួបកូនខ្ញុំនៅឯណាអើជួបនៅក្នុងព្រៃហើយកូនខ្ញុំទៅកើតឯណាយាយហើយគ្នានៅកើតជាកំណើតកើតនៅក្នុងព្រៃនោះអត់ទាន់មានបានមកមនុស្សទេគ្នាមានកម្មធ្ងន់ណាស់
โดยฉะนั้นอดเป็นบอลช่วยที่ตอนเลือกยืนเพื่อบอลในคณีพ้องบางคณีบางสะหอยตลอดมาเว้นเนี่ยเนียงประดามเมาถักกบมีบุญแสนกระหับปนักกรมเกรกลายเนียงได้สมัยลุงยัยใบกายเมียหนึ่งเมื่อใบฉีพีทุบบนในเนียงแปะกระดาษตึ๊งตกแปะกระดาษใช่ยัยนั่งเตียงจอบจิตจิตเรียวกรมเกรนักบานบุญแสนกระหับปนักแมนอยู่มาโดยจัดนักเคยโกนัยโกนัยคอมรีทำกบมีตกอะไรโกนัยตอนปานใจโกนัยสลับเจ้ามีเป็ดโกนัยอย่าเลยแม่ทุบบนในโกนัยนะโกนัยเนื้อตีนะสมัยโกนัยจะตู้ยกพอบอลปีใหม่ชอบตื่นพอบอลจังตึ๊งสระตาหอยบอลบานแต่มาไงปีไงเมียนเพลิงมวยหอโจกเตียวคิวเลงเง็ดเย่นังกอดทายีใส่เจนโลก้าไอ้คิวเลงเง็ดมือตะกายประนั้นสระตาเพลิงนั้นปลายกะลาเจนจิรุปใส่มาเนี่ยแพร่ตราประคำยิ่งยิ่งประปรายเลือดได้สเปียใส่ทำแม่ขยมนั้นคือเชสเซนีโกนใส่มาไอ้นะอะไรคลายครุ่นจิตเตวดาไฮกาลขยมเนื้อรู้ขยมเจประมาทกาเตียนดอลเย่ดอลตามันสลับทอมันสลับอามันเพื่อบอลเตียนขยมเจประมาทกาเตียนเกตียนไอ้เลยขยมสลับตึกกาจีแปดร้องตกอดจมในยาฮาอ้อประมาณฉันนั้นเป็นเนี่ยรวยปีกับนายแปดนู่นมาวิ่งดาวิสาบอลได้มาเองเพื่อตื่นมาเอาขยมมาตัวพอบอลมาเองให้จังไงมาขยมมาในมาถวายบุญกรมออกคนมาเลียมาตะเสาสมบัติตะพนองทานสู่ให้มาเองคอมเพื่อบอลนะมาเองนะนรกแปดปิดเจมีนแมนกองเนี่ยตะการต้อนกรอนตะปนังเย่นั่งกอดเตยอ้อเนียงนั่งกอดเลียยายนั่งตะเสาสมบัติตะขนมทานสู้ยายนั่งก็คอมเทือบอลตะอนาคตตะกับบ้านศพจำรานแบกในแห่งยมเมื่อใครนะคลุนขมิ้นก็แจ็คสลับจ่าก็แจ็คสลับเบอร์ออดเมียนบอลช่วยเต็มดังบานไอตีปังเตจังบานทาชีวิตยืนตั้งอ๋อคณีรอไงนั่งมันเตรียมเตจังเมียนนั่งซ้อมบอลประดาประดาตื้อหายขนมทั้งไงในโกนใจในบานเทือบอลจูนตะดอลโลกอุบาสยมยนก็จะกัดกองกามหากรสอลพอลบอลมวยเตตามกลุ่มรู้เนี่ยปลายปีโบราณมาได้เปรียสไรบอลปิจิตบนการจีแปรรู้จักตกโดยสาโกนตื่นเต้นยังได้ปกติบอลสบันนาติเขารู้จักปีกับนาแปรโดยสาพอลบอลได้โกนเพื่อตื่นเต้นเอาอย่างได้เนียงอัตรามาได้สลับตื้อการขนมกับนาแปรโกนอัดเมียนเลยเพื่อบอลซ้อมมาช่วยขนมบอลเก่งจังฮะช่วยสนับทอช่วยปังเรือพี่เลี้ยงจานเลี้ยงชนางช่วยเลือกจูนช่วยนามาสกาช่วยสมาเตียนซาช่วยเองเกโอ้ยเจตลุยตือพอลบอลนั่งแต่อ้อยมาได้มาช่วยมาช่วยบอลเกมาโจลบอลเกสมัยบ้านบอลดอลมาเองสลับแต่มาได้นั่งก็รวยปีกับนาแปรเศร้าสมบัติกับจิตเทวดาแต่ได้นั่งขอนำมาช่วยเกพองนายมจังเรื่องรายปีจำนวนปุตตะการรวยจักตกยางจานมาได้ยาปกกระบอกปีเขาเป่าตะบาดแต่การเตยจิตแปรตงอกเนียมันบานมาการจีมนุษย์ซอดาวซาพอลบอลเป่าตะบาดเพื่อตือเตยมาได้ยาปกกระบานการขนมกับนาเทวดาบริบูรณ์ได้ตรวจสมบัติหายยืมจีโกนจีเจ้าได้เมนทอกาตยูจังก็ชมุทบานบุ๋มปิ้งบอลก็ซองคลุนยืมสลับไงนาจีมันเพย์ปุตตะศาสนาสารณะหายนักดอตมเนียมตมลอดกันปุตตะศาสนาเกิดเทวจังไปยืมมันเทวศาสนานาเกิดเทวเอาเยื่อเตยจะเทวคนโอปการะสารณะหายนักเคยโอปการะคนระบมเมตตาใบดาไปยืมกอดเนื้อรู้ยืมจีจำกอดไปกอดสลับเตยเจตเทวบอลจูนกอดเตยขนมตัวเนตีโกนล้อดอลยืมเมียนโกนกับโกนยืมล้อได้นานาเทวไอแม่เออตักพเนจดอลเมียนโกนโกนเทวตักพเนจดอลนานาเทวไอแม่เออบานสบายเมียนโกนเตยโกนก็เก่งจำยืมไอบานสบายจังได้มวยเตี้ยหายแต่สังคาระสารณะแฮดนึกเคยอายุสังคาเยอะก็มันเตียงมันตอดมันทัดมันเทเจกาประมาณได้จังเมียนตะบอลก็ซอลเตจิปุ้ยนอมาเยอะบานกาจิมนุบานกาจิเตวดาเมียนรูปชอมลงปอลอตรำเตยลางเป็นเนาะก็เมาอย่างนาก็เตอมจึงนังเตี้ยไอเบธาญางเขาอย่างบานตรำจิมนุเวงได้จังเยอะนังบานบอลบานอันในซ่องเตียงโกนจางมีจ่าเตียนประเทศบอลกระไดตั้งคิวกันตะโยกระไดตั้งอาจารีบชอมกระไดตั้งจองเพลเจิงจะแข็งเจิงชนะก็ได้ก่อนนังบานปนานิซองตังอ๊อโดยฉะนั้นสมเทวดาตังลายอานมูตเนียก็สอลพอลบนเทวดาได้ทารสานในครุปตีตังอ๊อตังปีธมโกก็เรียตะเปรียเปรชมวงโกโยเปรตมาตมแบงเปรตมังเปรตแม่เทวดาทารสาเปรตกงฤทธิ์ปลัดจุยเชลสบัวเปรจ่าเทวดาทารสาเตรียมตายเปรตองปรองพนาวกาเกินสวายใครเกินสวายขนมเทวดาวัฏสงสารเมียนฤทธิ์ครุปตีกลายช่วยอานมูตเนียนอมตังนังก็สอลพอลบนในอานมูตเนียยกพอลบนพ้องนอมตังนังตะพระตอลบาสยมยนพ้องนังเยติกาซาลหัดขมายมนขมายกรวยมรอยจวนมาปอนจูมาปอนตำรวจตาตุ่นยิตุ่นตาเลียยิเลียโดนตามากองจับใจสาวเฮียเตียอีเปเกอร์สาวอมซึมดับใบใจทานเตอกันลูกหางบกหอยเนาะส้มไอ้ลูกมันตุ่นก็สอลพอลบอลขนมตีนิสาวสมบัติเติบตามปัฒนานังเอาไอ้ปอเอาเจสไรเมียงก็ดอนเนี่ยรูเรียนเมียนชีวิตเนื้อจุดตะซอกจุดตะจำรานเอาเยตาตั้งเนาะเมียนอายุไอ้แวงก็มาเมียนจึงื้อชื่อเปียดเบียดเบียนเนี่ยมาโจจับแม่พอลตัวใบใบมวยใบสันได้มวยกัวสลามาจันนัดมาลูมาตะลักตึกมาตะลอกองโกมาจาน
บมรอยเรียนมือนปีมือนเติบเตียวิบัติหายกระไดในขนมตีนกระไดปัฒนาประหยัดนาโปนาส่งไม่บานสำหรับโดยสิกระไดปัฒนาเนี่ยช่วยตบช่วยแตงช่วยจัดช่วยแจงช่วยลีช่วยใส่เลือกตกเลือกดักเลี้ยงจานเลี้ยงชนางเลี้ยงปันเลี้ยงแปงจัดปลายปลายเชื่อช่วยดำช่วยสโลช่วยสล็อกบังบะฮอกบังบะบังบีเจงแตงจ่าแตงขมิ้นเชี่ยวเยี่ยวจัดเนี่ยข้อละควายรถตกปมเรือพิ้วปมเรือประซองขนมกามวิธีบอลน้องส่งมาช่วยแต่สกุลแต่จมรันโดดตัวเตียนเมียนบานกับเอาสปอร์กรอลมบะเต่ายาเวตานีแตงเนี่ยรีบจอมเตียนทุบใบใส่ปลายมลูสลาจ่าโดนจีรีบจอมจัดใจขนมกามวิธีบอลเนี่ยตกการเนี่ยรุ่งเนี่ยเมโครเนี่ยทอดรูปเนี่ยทอดวิดโอเนี่ยเมโครเนี่ยกามราจ่าเยตาปุตตะบอระสัตจิตช่างไงเนี่ยเมียนโมโต้ตะโคลังวิตาซาวาโซยสกีกามรีโตยตาไลซียินจิมนิดักเยดักตาดักอาจาดักประซองขนมกามวิธีบอลเนี่ยก็ส่งไปบ้านส่งไปบ้านจมรันการสมบัติกรุปการต้องเอาเนี่ยเยตาได้บ้านโจรวมมานั่งก็เมียนเยติกาซาละหัดปะใบใจทางเตอร์ได้สมัยเย็นบัดตั้งนู้รวยจากตกพองได้มายางติดส่งไปปุตตะบอระสัตต้องเอาอาธนาสมบันบาดจงกรอยนะต้องเอาเนี่ยต่างคางเลยต่างคางกร้องสมบันบาดสมัยบานอายุหนึ่งไอ้เวรให้สมบันบาดอันเละจมือเจ้าเลยอ๋อนะโยมจมือเมียนประมาณอันเละเจงปีครัวในอ๋อออสตราลครัวตลอดตัววิ่งกลมโยจมือตามครัวนะยายบานอายุสดแต่เชียงมาเลยให้กำมือวิ่งวันพรจะล้อมไม่ซ้อจูบแต่หนึ่งแปรแต่แต่หนึ่งทอจูบแต่เนี่ยล้อจูบแต่สอบมาล้อมบนเส้นจมีนโกนสดแต่โกนล้อประกอบได้ก็ลองทอต่อเตืออนาคตเตือบานรวยจะตกโดยสิกระไดปัฒนาการทลาทลายสมได้มาปนัยทลายปนังละมอมเป็นจอบเอวาเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา